కొన్ని మిషన్లలోనూ అడుగు వైపున చిక్కుల కింద కుచ్చుల కింద పడుతుంది చూడండి. దీంట్లో చూపిస్తున్నాను. దీన్ని ఎలా సరి చేసుకోవాలన్నది మీకు వివరంగా తెలియజేస్తాను. చూడండి, ఇక్కడ షటిల్కి డ్రైవర్కి అసలు గ్యాప్ లేదు. చూసారా? దీంట్లోనూ అసలు వెనక ముందుకు తిప్పినప్పుడు అసలు గ్యాప్ లేకుండా బాగా టైట్గా ఉంది. అదొకటి డ్రైవర్ రేక్ చూసారా, ఓపెన్గా ఉంది. ఆ రెండు అలా ఉంటే కనుక చిక్కుల కింద పడిపోయి అలా గ్యాప్ లేకపోతే చిక్కుల కింద పడిపోయి దారం తెంపేస్తూ ఉంటుంది. అది ఎలా సరి చేసుకోవాలో చూపిస్తాను చూడండి. దిమ్మని షటిల్ రేస్ని ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసుకుని ముందు డ్రైవర్ రేక్ని టైట్ చేసుకోవాలి. ఇది క్లాంప్ అలా బయటకు ఉండకూడదు, ఉంటే దారం తెంపేయడం కుచ్చులు పడిపోవడం ఉంటుంది. ఇలా టైట్ చేసుకోవాలి. చేసుకుని మీకు చిన్న ఫోగర సుత్తి తీసుకుని ఇలా పెట్టి కొంచెం అవుట్ సైడ్కి కొంచెం కొట్టాలి. చూసారా ఇప్పుడు గ్యాప్ ఎలా వస్తుందో? రెండింటికి మధ్యలో గ్యాప్, అలా గ్యాప్ రావాలి. అలా గ్యాప్ వచ్చిన తర్వాత మేము బిగించేసుకుంటే సరిపోతుంది. చూసారా? ఇది షటిల్ రేస్ అంతా బిగించేసాను. ఇప్పుడు చూడండి గ్యాప్ ఎంత ఉందో చూడండి. అది లైట్గా వీల్ని బ్యాక్కి ఫ్రంట్కి మూవ్ చేస్తూ ఉంటే మీకు గ్యాప్ వివరం ఎంత ఉన్నది అనేది మీకు తెలుస్తుంది. లైట్గా ఉంటే గ్యాప్ సరిపోతుంది. డ్రైవర్ రేక్ కూడా ప్రెస్ చేసాను చూసారా? అలా గ్యాప్ లేకుండా టైట్గా పట్టుకున్నట్టు ఉంది. అలాగ ఉండాలి. అలా ఉంటే సరిపోతుంది. మీకు ఇప్పుడు కుట్టు చూపిస్తాను చూడండి. చూడండి, కుట్టు చూపిస్తున్నాను. మీకు డిఫరెన్స్ తెలుస్తుంది. మీకు చూడండి అడుగున ఎంత పర్ఫెక్ట్గా వచ్చిందో. మీకు డిఫరెన్స్ చూడండి. మీకు ఇది చూసారా? కరెక్ట్గా వస్తుంది. అది సరి చేసుకుంటే సరిపోతుంది. చూసుకోండి.